안녕하세요 오늘은 트윈폴리오의 더욱더사랑의 CK로 설명드릴건데요 우선 영상찍기에 앞서서 제가 이 귀여운 녀석 한번 보여드리려고 이거는 제가 유튜브 구독자 천명이 넘었다고 조카가 선물해준건데요 너무 귀여워가지고 한번 보여드리려구요 조카한테 다시 한번 잘받았다고 고맙다는 말 전하면서 이제 그럼 영상 한번 찍어보도록 하겠습니다 너는 인사를 다 했으니까 그만 저리갓 안녕 일단 이거 더욱더사랑의는 느린곡에서 많이 사용하는 주법이죠 슬로우락 주법인데요 슬로우락은 4분의 4박자에서 한 박을 3디다는 표로 묶어서 총 12번을 쳐주는거죠 C코드일 경우에 5,3,2,1,2,3,5,3,2,1,2,3 이렇게 해서 하나, 요게 이제 세개가 한 박이 되는거에요 하나, 둘, 셋, 넷, 해서 두박, 네박째 강세를 주시면 되는거고 일단 주법은 그렇고 전주부분 멜로디를 보면 여기에 여기에 3도 화음을 같이 나와서 치는건데요 미 같은 경우에는 미, 파, 미, 파, 미, 미, 레, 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 도, 시, 레, 도, 도, 시, 라, 솔 이렇게 돼요 근데 요거 이제 그냥 멜로디만 치면 너무 밋밋하죠 미, 미, 바, 미, 미, 레, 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 도, 시, 레, 도, 도, 시, 라, 솔 여기에 이제 3도 화음을 같이 나와서 치는건데요 미 같은 경우에는 미, 파, 솔 여기 3플렛의 1번줄, 솔이랑 같이 치는거에요 그냥 미, 미 이렇게 하는거와 미하고 솔, 화음을 같이 쳐서 동시에 치는거 1, 2번줄을 소리가 훨씬 풍성해지죠 그래서 여기 미, 미 이제 멜로디, 여기 이제 화음 개이름은 솔, 솔, 라, 솔, 솔, 파, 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 파 미, 레, 파, 미, 미, 레, 도, 시 이렇게 되는거고 그러면 이 솔하고 미 를 같이 치고 그 다음에 파는 여기 라 오프레스 1번줄 라 랑 같이 치고 파, 미, 미, 레 할 때는 레하고 파 레, 미, 파죠 파 를 같이 치고 파, 파, 미 할 때는 이 도 레, 레, 도 하는건데 도하고 도, 레, 미 1번 개방연 1, 2번줄 같이 도하고 미 를 같이 치고 그 다음에 시 를 칠 때는 4플렛의 여기 3번줄이 시죠 시하고 여기 네 3플렛의 2번줄 네 3번, 2번을 같이 치는거에요 시하고 레 레 그 다음에 레하고 파 여기 레하고 레, 미, 파니까 파 1번, 2번 도 도는 다시 여기 도와 개방연 1번줄 미 를 같이 치는거고 도, 시, 라, 솔 할 때는 5플렛의 3번, 2번줄을 잡고 도 도하고 미 를 같이 치는거죠 그 다음에 여기 시하고 시, 도, 레니까 여기 를 같이 치는거고 3번, 2번 라는 여기 3번줄 레하고 2번줄 도 도, 시, 라 그 다음에 다 떼고 솔하고 솔, 나, 시죠 3번, 2번줄 같이 치면 됩니다 이런식으로 그래서 이게 그냥 단 멜로디만 우선 멜로디를 먼저 익힌 다음에 미, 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 파, 미, 미, 레 도, 시, 레, 도, 시, 라, 솔 여기에 화음 멜로디가 솔, 솔, 라, 솔, 솔, 파, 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 미, 레, 파, 미, 미, 레, 도, 시 이거를 같이 치는거 여기서 미, 미 할 때 미, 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 1, 2번줄 미, 미, 파 할 때는 여기를 슬라이딩으로 해서 미, 미, 파 이렇게 가면서 손가락이 중지로 바뀌어야 돼요 여기는 지금 1번, 3번 이렇게 잡는데 약지로 이렇게 잡는데 여기로 슬라이딩 가면서 중지랑 약지로 바뀌어야 되는거 미, 미, 파, 미 여기서 이렇게 되는거죠 파, 다시 미 미는 이제 중지를 떼고 미, 미, 레 레 레는 다시 1번, 1플렛이랑 3플렛 1플렛이랑 3플렛 레, 레, 도 도는 하나만 잡고 도 레는 이렇게 3플렛이랑 4플렛에서 3번, 2번줄 시 레 도 그 다음에 도시, 라, 솔 할 때는 5플렛에서 3번, 2번줄 도 시는 이렇게 3플렛, 4플렛에서 그대로 1, 2플렛 내려와서 라 다 떼고 솔 이렇게 되는거에요 그래서 미, 미, 파 미, 미, 레 레 레 도 시, 레 도 도, 시, 라, 솔 그 다음에 노래에서 사 사랑 이렇게 멜로디 들어갑니다 슬로우락으로 출범 한번 다시 보여드릴게요 사랑 여기 이제 C코드부터 사랑은 한순간에 꿈이라고 남들은 웃으면서 말을 해도 내 맘 여기에서 지금 C코드에서 F로 갈 때 C가 1도면 도, 레, 미, 파가 4도는 F죠 그래서 1도에서 4도로 갈 때는 1도 세븐 코드를 넣어줘요 이게 C7이 여기 3번줄을 눌러주는거죠 이렇게 이렇게 그래서 1도에서 4도로 갈 때는 C코드에서 F로 이렇게 넘어가는거 그것만 주의해서 치시면 돼요 노래는 사랑은 한순간에 꿈이라고 남들은 웃으면서 말을 해도 내 마음 모두 바친 그대 그 누가 뭐라 해도 더욱더 사랑해 이런식으로 천천히 한번 연습해보세요 처음에는 이게 이제 화음 1도 3도 화음을 같이 치는게 굉장히 어려운데 한번 연습해 두시면 나중에는 꼭 필요한 주법이니까 천천히 한번 연습해보세요 감사합니다